अस्सलाम वालेकुम नाजरीन, मैं हूँ शेख मज़ार। आप देख रहे हैं एसएसए के न्यूज़। चलिए देखते हैं आज की अहम खबर। But we got the state, but we did not get any benefit from China. In fact, outsiders came in thousands every day. They came into the state, and they have taken over almost all economic activity and all resources of the new state. The Telangana people have been left behind doing ordinary menial jobs like they used to do in the erstwhile Andhra Pradesh. In Andhra Pradesh, in many government offices, when you went there, if there were say 50 staff, there would be only 2 Telangana staff, and that too they would refuse. Out of 50, 48 would be from Andhra or that. So even today the same thing is more or less continuing, because the government is not sensitive to this problem. The government is thinking all is well, everybody is supporting us. We are giving some benefit, we are giving some goods, not like that. The time has come when the Telangana people need to come out and take what is rightfully theirs. Like if you see, government jobs and corporate sector jobs, they account for only 6% of the total jobs in the state. 94% jobs are in the private sector. So where will the government job go? It will be like a crane of rice in a bag, just one grain. So we have to concentrate on private sector, and we have to try and bring our young Telangana boys into private sector businesses. Today, entire business, wholesale, electronics, clothes, anything you say is controlled by outside people. And there is not a single Telangana boy there. Even their chaprasis, even their drivers are from outside. So, unless we change this, the Telangana people are not going to go anywhere. They will remain backward. And the Telangana state is like the Dubai of India. It is a shining example of prosperity. So, in this Dubai, we are getting all kinds of people from everywhere. So, okay, they are welcome. In India, anybody can live anywhere. But they should not push out the locals. Like what is happening in a factory, if there are 100 staff, 80 staff are from Bihar. अहम मुद्दे ये है कि तेलंगाना मूवमेंट के अंदर 11 लोग हमारे बच्चे आत्महत्या कर और नौजवान बच्चे स्टूडेंट आत्महत्या करने की वजह ये थी कि आंध्रा गवर्नमेंट ने तेलंगाना के स्टूडेंट को नौजवान बच्चों को उनके जॉब नहीं मिल रहे, उनके राइट नहीं मिल रहे। इसीलिए हम लोग तेलंगाना में जो बैक किए थे, आज तेलंगाना मुझे तेलंगाना का हाफ ईयर हो रहा, इस दरमियान भी आज तक गवर्नमेंट की तरफ से स्टूडेंट को यूथ को कोई भी प्रॉफिट का अधिकार बिल्कुल नहीं है। अभी गवर्नमेंट के नया डीओ निकाल कर गवर्नमेंट इम्प्लाइज को 3 साल का स्टेटमेंट दे, तो मैं गवर्नमेंट से ये अपील करता हूँ कि ये जो 3 साल का स्टेटमेंट दी, ये सिर्फ तेलंगाना के इम्प्लाइज को करना, आंध्रा के इम्प्लाइज को बिल्कुल नहीं करना। अगर आप आंध्रा के इम्प्लाइज को 3 साल एक्सटेंशन कर रहे हैं, तो हमारे बच्चों के 3 साल के फिर और खराब होने के चांसेस है, जिससे उनकी एज बाहर हो जाती है। एक डिमांड ये है और दूसरा ये है हमारा डिमांड कि जितने भी प्राइवेट कंपनीज है, आईटी सेक्टर है, जिसके अंदर 78% नॉन लोकल हो गए, तो गवर्नमेंट को जब बात करे तो गवर्नमेंट बोली कि हम लोग जियो निकाले, गवर्नमेंट को जियो निकालने की जरूरत नहीं है। आगे की गवर्नमेंट के पास जियो है, गवर्नमेंट को ये चाहिए कि फौरी तत्कालीन आगे निकालकर इसको इम्प्लीमेंट कराने के लिए कंपनी को दबाव डाले। जब तक ये काम नहीं होता, एक और
ये है ईटीएफपी तेलंगाना पहला कॉर्पोरेशन जिसके जरिए इंडस्ट्रियल को लोन दिया जाता है। आप जाके टीटीएफपी का हिसाब निकाल के देखिए 98% नाम लोगों के तेलंगाना के जब तक आप इंडस्ट्रियल को पकड़ नहीं रहे हैं तब तक वो ज्यादा टीटीएफसी के अंदर के लोन निकाले कि टीटीएफसी का जो लोन सैंक्शन होता है वो 80% तेलंगाना के बच्चों को देना, ये तो हमारा डिमांड है। अगर आप लोग कुछ और क्वेश्चन करना चाह रहे हैं तो क्वेश्चन कीजिए। आर संवसालपटी ये तेलंगाना डिमांड मीदे तेलंगाना राष्ट्रम एर्पड़िंदो आलंगा डिमांड्स अभी प्रभुत्वं डिने स्थानिकुलकु रिजर्वेशन्लु कावालनी स्थानिकुलकु भूमि नीलु निधुलु नियामकाल्लो स्वच्छमैनटुवंटि ఒక స్థానం ఉండాలని వాటా ఉండాలని చెప్పేసి తెలంగాణ రాష్ట్రాన్ని మనం డిమాండ్ చేశాం. కానీ తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ఇప్పుడు ఉన్నటువంటి ప్రభుత్వము తెలంగాణ రాష్ట్రం కోసం పోరాడిన ప్రభుత్వమే, ఇవాళ ఆ డిమాండ్ అన్నిటిని కూడా డినే చేస్తూ వెళ్తాము. ఇలా పారిశ్రామిక రంగం అంతా కూడా మార్వాడి వాళ్ళ చేతుల్లో గుజరాతీ స్టేట్ల చేతుల్లోకి వెళ్ళిపోయింది. కానీ తెలంగాణలో ఇవాళ బిజినెస్ చేసుకునేటటువంటి పరిస్థితి కూడా లేదు. అంటే ఒకవైపు వ్యాపార మార్గాలన్నీ మూసుకుపోయినాయి, అవన్నీ వేరే రాష్ట్రాల చేతుల్లోకి వెళ్ళిపోయినాయి. మరొక పక్క ఉన్నటువంటి యువతకు ఉద్యోగం కల్పించేటటువంటి పరిస్థితి లేదు. ఇవాళ 6 సంవత్సరాలైంది, ఒక గ్రూప్ 1 రాలేదు, ఒక గ్రూప్ 2 రాలేదు, ఒక డిఎస్సి లేదు, కనీసం గ్రూప్ 4 ఎంప్లాయీస్ని కూడా అపాయింట్ చేస్తున్నటువంటి పరిస్థితి ఇవాళ ప్రభుత్వంలో లేదు. అంటే ఒకవైపు ఉద్యోగ అవకాశాలు మూసుకుపోయినాయి, మరొక పక్క వ్యాపార అవకాశాలు కూడా మూసుకుపోయినటువంటి పరిస్థితి ఉంది. ఇకపోతే వాళ్ళు చెప్పిన నీళ్లు వాళ్ళు చెప్పినటువంటి భూములు ఏవైతున్నాయో ఇప్పుడున్న ధరణి పేరుతో ఇటువంటి పేరుతో భూములన్నిటి కూడా లాకేసుకుంటున్నారు. అంటే తెలంగాణ రాగపూర్వం కంటే ప్రజలు ఏ పరిస్థితుల్లో ఉన్నారో తెలంగాణ వచ్చిన తర్వాత కూడా అదే పరిస్థితి, అంతకంటే అధ్వానమైనటువంటి పరిస్థితుల్లోకి ఇవాళ జారుకుంటున్నటువంటి వాతావరణాన్ని మనం చూస్తున్నాం. కాబట్టి మేము ప్రభుత్వాన్ని ఒకటే డిమాండ్ చేస్తున్నాం, మీరు ఇక్కడ ఉన్నటువంటి అన్ని అవకాశాల్లో ఇప్పటికైనా తెలంగాణ యువతకు నిరుద్యోగులకు ఖచ్చితమైనటువంటి వాటాను కల్పించేటటువంటి ప్రయత్నం చేయాలి. మీరు చేయకపోతే తెలంగాణ భూమి పుత్రులు అంటే తెలంగాణ ఇన్హాబిటెంట్స్ ఎవరైతే ఉన్నారో వీళ్ళు ఖచ్చితంగా దీని మీద తిరగబడేటటువంటి పరిస్థితి ఉంటుంది. ఏ తెలంగాణ కోసం అయితే తిరగబడ్డామో మళ్ళీ అదే తెలంగాణలో నిజమైనటువంటి వాసన కోసం మరలా తిరగబడేటటువంటి రోజులు రాబోతున్నాయి అనేటటువంటి విషయాన్ని ప్రభుత్వానికి మేము స్పష్టంగా తెలియజేస్తాము. అవసరమైతే ఏ రాజకీయ శక్తిగా మారి మీరు తెలంగాణను సాధించారో అదే రాజకీయ శక్తిగా మారడానికి కూడా మేము సిద్ధంగా ఉన్నాము. అన్ని తెలంగాణలో ఉన్నటువంటి అన్ని శక్తులను కలుపుకొని అటు వామపక్ష శక్తులను ఇటు అభ్యుదయవాద శక్తులను ప్రోగ్రెసివ్ శక్తులను ప్రజా సంఘాలను కుల సంఘాలు అన్నింటినీ కలుపుకొని పెద్ద ఎత్తున మా వాటా కోసం మాకు రావాల్సినటువంటి ఖచ్చితమైనటువంటి ఉద్యోగ పారిశ్రామిక సామాజిక అన్ని రంగాల్లో ఉన్నటువంటి వాటాలను ఖచ్చితంగా మేము సాధించుకోవడానికి సిద్ధంగా ఉన్నాం. మీరు తెలంగాణ రావడానికి ముందు చెప్పారు హైదరాబాద్లో ఉన్నటువంటి చుట్టుపక్కల ప్రాంతాలన్నీ కూడా కబ్జాలోకి వెళ్ళిపోయినాయని చెప్పారు. ఆంధ్ర వల్ల భూస్వాముల పెట్టందారుల మరి క్యాపిటలిస్టుల చేతుల్లోకి వెళ్ళిపోయినాయని చెప్తారు. కానీ తెలంగాణ వచ్చిన తర్వాత మీరు ఎక్కడి నుంచి ఒక ఎకరం తీసుకొచ్చారు నాకు చెప్పమని అడుగుతున్నాను నేను. ఇవాళ గవర్నమెంట్ కేసీఆర్ గారికి 6 సంవత్సరాలు అయినప్పటికీ ఏ తెలంగాణ డిమాండ్ మీదైతే తెలంగాణ రాష్ట్రం ఏర్పడిందో ఆ తెలంగాణలో ఉన్నటువంటి డిమాండ్స్ అన్నీ కూడా ఈరోజు ప్రభుత్వం డినే చేస్తుంది. స్థానికులకు రిజర్వేషన్లు కావాలని స్థానికులకు భూమి నీళ్లు నిధులు నియామకాల్లో స్వచ్ఛమైనటువంటి ఒక స్థానం ఉండాలని వాటా ఉండాలని చెప్పేసి తెలంగాణ రాష్ట్రాన్ని మనం డిమాండ్ చేశాం. కానీ తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత ఇప్పుడు ఉన్నటువంటి ప్రభుత్వము తెలంగాణ రాష్ట్రం కోసం పోరాడిన ప్రభుత్వమే, ఇవాళ ఆ డిమాండ్ అన్నింటినీ కూడా డినే చేస్తూ వెళ్తాము. ఇలా పారిశ్రామిక రంగం అంతా కూడా మార్వాడి వాళ్ళ చేతుల్లో గుజరాతీ స్టేట్ల చేతుల్లోకి వెళ్ళిపోయింది. కానీ తెలంగాణలో ఇవాళ బిజినెస్ చేసుకునేటటువంటి పరిస్థితి కూడా లేదు. అంటే ఒకవైపు వ్యాపార మార్గాలన్నీ మూసుకుపోయినాయి, అవన్నీ వేరే రాష్ట్రాల చేతుల్లోకి వెళ్ళిపోయినాయి. మరొక పక్క ఉన్నటువంటి యువతకు ఉద్యోగం కల్పించేటటువంటి పరిస్థితి లేదు. ఇవాళ 6 సంవత్సరాలైంది, ఒక గ్రూప్ 1 రాలేదు, ఒక గ్రూప్ 2 రాలేదు, ఒక డిఎస్సి లేదు, కనీసం గ్రూప్ 4 ఎంప్లాయీస్ని కూడా అపాయింట్ చేస్తున్నటువంటి పరిస్థితి ఇవాళ ప్రభుత్వంలో లేదు. అంటే ఒకవైపు ఉద్యోగ అవకాశాలు మూసుకుపోయినాయి,
మరొక పక్క వ్యాపార అవకాశాలు కూడా మూసుకుపోయినటువంటి పరిస్థితి ఉంది. ఇకపోతే వాళ్ళు చెప్పిన నీళ్లు వాళ్ళు చెప్పినటువంటి భూములు ఏవైతున్నాయో ఇప్పుడున్న ధరణి పేరుతో ఇటువంటి పేరుతో భూములన్నిటి కూడా లాక్ చేసుకుంటున్నారు. అంటే తెలంగాణ రాగపూర్వం కంటే ప్రజలు ఏ పరిస్థితుల్లో ఉన్నారో తెలంగాణ వచ్చిన తర్వాత కూడా అదే పరిస్థితి అంతకంటే అద్వానమైనటువంటి పరిస్థితుల్లోకి ఇవాళ జారుకుంటున్నటువంటి వాతావరణాన్ని మనం చూస్తున్నాం. కాబట్టి మేము ప్రభుత్వాన్ని ఒకటే డిమాండ్ చేస్తున్నాం, మీరు ఇక్కడ ఉన్నటువంటి అన్ని అవకాశాల్లో ఇప్పటికైనా తెలంగాణ యువతకు నిరుద్యోగులకు ఖచ్చితమైనటువంటి వాటాను కల్పించేటటువంటి ప్రయత్నం చేయాలి. మీరు చేయకపోతే తెలంగాణ భూమిపుత్రులు అంటే తెలంగాణ ఇన్హాబిటెంట్స్ ఎవరైతే ఉన్నారో వీళ్ళు ఖచ్చితంగా దీని మీద తిరగబడేటటువంటి పరిస్థితి ఉంటుంది. ఏ తెలంగాణ కోసం అయితే తిరగబడ్డామో మళ్ళీ అదే తెలంగాణలో నిజమైనటువంటి వాసన కోసం మరలా తిరగబడేటటువంటి రోజులు రాబోతున్నాయి అనేటటువంటి విషయాన్ని ప్రభుత్వాన్ని మేము స్పష్టంగా తెలియజేస్తాం. అవసరమైతే ఏ రాజకీయ శక్తిగా మారి మీరు తెలంగాణను సాధించారో అదే రాజకీయ శక్తిగా మారడానికి కూడా మేము సిద్ధంగా ఉన్నాము. అన్ని తెలంగాణలో ఉన్నటువంటి అన్ని శక్తులను కలుపుకొని అటు వామపక్ష శక్తులను ఇటు అభ్యుదయవాద శక్తులను ప్రోగ్రెసివ్ శక్తులను ప్రజా సంఘాలను కుల సంఘాలు అన్నింటినీ కలుపుకొని పెద్ద ఎత్తున మా వాటా కోసం మాకు రావాల్సినటువంటి ఖచ్చితమైనటువంటి ఉద్యోగ పారిశ్రామిక సామాజ అన్ని రంగాల్లో ఉన్నటువంటి వాటాలను ఖచ్చితంగా మేము సాధించుకోవడానికి సిద్ధంగా ఉన్నాం. మీరు తెలంగాణ రావడానికి ముందు చెప్పారు హైదరాబాద్లో ఉన్నటువంటి చుట్టుపక్కల ప్రాంతాలన్నీ కూడా కబ్జాలోకి వెళ్ళిపోయినాయని చెప్పారు. ఆంధ్ర వల్ల భూస్వాముల పెట్టందారుల మరి క్యాపిటలిస్టుల చేతుల్లోకి వెళ్ళిపోయినాయని చెప్తారు. కానీ తెలంగాణ వచ్చిన తర్వాత మీరు ఎక్కడి నుంచి ఒక ఎకరం తీసుకొచ్చారు నాకు చెప్పమని అడుగుతున్నాను. ఇవాళ గవర్నమెంట్ కేసీఆర్ గారికి సూటి ప్రశ్న, మీరు తెలంగాణ వచ్చిన తర్వాత తెలంగాణలో ఉన్నటువంటి రంగారెడ్డి హైదరాబాదు చుట్టూన్నటువంటి ప్రాంతాల్లో అన్యాక్రాంతమైన భూమిని ఒక ఎకరం విడిపించగలిగారా? పైగా but we got the state, but we did not get any benefit from China. In fact, outsiders came in thousands every day. They came into the state and they have taken over almost all economic activity and all resources of the new state. The Telangana people have been left behind doing ordinary menial jobs like they used to do in the erstwhile Andhra Pradesh. In Andhra Pradesh, in many government offices, when you went there, if there were say 50 staff, there would be only 2 Telangana staff. And that too, there would be tunes. Out of 50, 48 would be from Andhra or Delhi. So even today, the same thing is more or less continuing because the government is not sensitive to this problem. The government is thinking all is well, everybody is supporting us. We are giving some benefit, we are giving some goods, not like that. The time has come when the Telangana people need to come out and take what is rightfully theirs. Like if you see government jobs and corporate sector jobs, they account for only 6% of the total jobs in the state. 94% jobs are in the private sector. So where will the government job go? It will be like a grain of rice in a bag, just one grain. So we have to concentrate on private sector and we have to try and bring our young Telangana boys into private sector businesses. Today, entire business, wholesale, electronic, clothes, anything you say is controlled by outside people. And there is not a single Telangana boy, even their chaprasi, even their drivers are from outside. So, unless you change this, the Telangana people are not going to go anywhere. They will remain backward. And the Telangana state is like the Dubai of India. It is a shining example of prosperity. So, in this Dubai, we are getting all kinds of people from everywhere. So, okay, they are welcome. In India, anybody can live anywhere. But they should not push out the locals. Like what is happening in a factory if there are 100 staff, 80 staff are from...